నాడు కుట్ర నేడు సానుభూతి జువల దిన్నెల జగన్ రాజకీయం. మా రాజకీయం అంతే. ఫిషరీస్ ఉన్నారు, ఫిషర్ మ్యాన్స్, కాకపోతే ఆ ప్రాంతం వాళ్ళు కాకుండా పక్క ప్రాంతాన్ని తీసుకొచ్చారు. తెలిసిపోయిందా? మీ అందరికీ తెలిసిపోయిందా? జనరల్గా జగన్మోహన్ రెడ్డి గారు వెళ్తే దానికి ఒక మంచి అది రోడ్డు మీద మొత్తం వెహికల్స్, వాహనాలు, కేడర్ అడావుడి ఉండాలి, కానీ బాగా తక్కువగా వచ్చారు అనేటువంటి కారణం ఏంటి? బట్ వాళ్ళు తీర్మానం చేసుకోవడం బాగా తగ్గి. జగన్ పర్యటనకు తమ గ్రామం నుంచి ఎవరు హాజరు కాకూడదంటూ ఇస్కంపల్లి గ్రామ కాపులు కట్టుబాటు కూడా విధించుకున్నారు. నేను మరీ అంత ఎదవలా కనపడుతున్నారా? ఓ మాదిరిగా కూడా కనపడలేదా? జగన్ పర్యటనలో ఎవరైనా పాల్గొంటే ₹1,00,000 జరిమానా చెల్లించాలంటూ దురాయి విధించారు. తీర్మానం చేసుకోవడం బాగా తగ్గారు. అందుకని జనాన్ని చూపించకుండా అంతసేపు జగన్మోహన్ రెడ్డి గారిని అట్లా చూపించేటువంటి ప్రయత్నం చేశారు. మత్స్యకారులు ఆయన మీటింగ్ వెళ్ళకూడదు, అక్కడ బాయ్కాట్ చేసి వాళ్ళు డ్రా చేసుకున్నారు. దాన్ని బట్టి ఆయన ఎందుకు వెళ్ళాడో ఇక్కడ నుంచి మత్స్యకారుల కారణంలో తీసుకెళ్లేసి మాట్లాడుకుంటాడు. అక్కడ జనం సరిగా రావట్లేదు, ఇక నా పరిస్థితి ఏంటనే పరిస్థితుల్లో ఇరిటేషన్ లో పడిపోయినటువంటి పరిస్థితి చూపిస్తున్నాము. ఆయనకు ఎమ్మటి అసంతృప్తి ఫేస్లో కనపడిపోయింది. ఏదైనా ఉంటే వెంటనే ఆ ఫీలింగ్స్ అర్థమైపోతుంటాయి. ఎవరు లేరు అనేటువంటి ఆ భావన అదంతా కూడా ఆయనలో కాస్త కొట్టొచ్చినట్టు కనిపించింది. ఎందుకు మాస్టారు మాటిమాటికి అడుగుతారు? జనం లేకపోవడంతో కొంత అసంతృప్తి వ్యక్తం చేసేటట్లున్నారు. బట్ ఫైనల్ గా చంద్రబాబు నాయుడు గారికి అయితే వార్నింగ్ ఇచ్చారు. చంద్రబాబు నాయుడు గారిని గట్టిగా వార్నింగ్ కూడా ఇస్తా ఉన్నా. చెప్పవే, నేను వింటాను కదా. ఓ చెప్పే. కళ్ళు మూసి తెరిచేసరికి మరో 3 ఏళ్ళు అయిపోతుంది. వచ్చేది వైఎస్ఆర్సీపీ ప్రభుత్వమే. ఈ ప్రైవేట్ డిఫెన్స్ కంపెనీని ఇక్కడ నుంచి షిఫ్ట్ చేస్తారని చెప్పి కూడా చెప్తా ఉన్నా. ఎరా అంతా బానే ఉందా లేక దయ్యం ఏమైనా పట్టిందా? వారు రాష్ట్రం పట్ల, ప్రజల పట్ల ఎలాంటి భావంతో ఉన్నారో అర్థమైంది. జనాన్ని భయపెట్టాలని చూస్తావా? భయపెడతాం. మా రాజకీయం అంతే. ఇక్కడ ఫిషింగ్ హార్బర్ ఇక్కడే కాదు, రాష్ట్రంలో కడతా ఉన్న 10 ఫిషింగ్ హార్బర్లు అన్ని కూడా మత్స్యకారుల సొత్తు అని చెప్పి కూడా ఈ సందర్భంగా కూడా చెప్తా ఉన్నా. హలో, ఎందుకు అలా అరుస్తున్నావు? ఊరుకొక్క ఏమైనా కలిసిందా? చంద్రబాబు నాయుడు గారికి గట్టిగా బుద్ధి చెప్పే రోజులు త్వరలోనే వస్తాయని చెప్పి. నాలో ఉన్న రౌడీ నిద్ర లేకపోద్దురా ప్లీజ్. చిన్నపిల్లలరా మీరు. ఎల్లకాలం ఈ ప్రభుత్వం ఇలాగనే కొనసాగదు అని చెప్పి గట్టిగా చంద్రబాబు నాయుడు గారిని మందలిస్తా ఉన్నాం. నేను వార్నింగ్ ఇస్తున్నానని అంటే నువ్వేంటి, చంద్రబాబు ఏంటి? గజరాజుతో పోల్చుకునేటువంటి చంద్రబాబు నాయుడు ఎక్కడ? దూది పింజలాగా ఎగిరిపోయి గాలి కొడితే ఎగిరిపోయే నువ్వెక్కడ? కూరలో కరేపాకు తీసేసినట్టు, చారులో కొత్తిమీర తీసేసినట్టు నన్ను తీసాడు. నువ్వు మాట్లాడేటప్పుడు నీ స్థాయి ఏందో తెలుసుకోవాలి కదా. ఈ రాష్ట్ర ప్రజానీకం నీకు ప్రతిపక్ష హోదా కూడా ఇయ్యలేదని నువ్వే చెప్పుకున్నావు. నీ 11 స్థానాల వాళ్ళని అసెంబ్లీకి రానికుండా చేశావు. 11 నిమిషాలు కూడా ఉండకుండా పారిపోయిన పెద్ద మనిషివి నువ్వు చంద్రబాబు నాయుడు గారికి వార్నింగ్ ఇస్తావా? చంద్రబాబు నాయుడు గారిని గట్టిగా వార్నింగ్ కూడా ఇస్తా ఉన్నా. వచ్చేది వైఎస్ఆర్సీపీ ప్రభుత్వమే. ఈ కంపెనీని ఇక్కడ నుంచి షిఫ్ట్ చేస్తారని చెప్పి కూడా చెప్తా ఉన్నాం. మా ప్రాంతం నుంచి కూడా ఒక 50 మందిని తీసుకెళ్లారు. మత్స్యకారులు కాదు వాళ్ళు. ఎందుకు తీసుకెళ్లారు? ఇక్కడి నుంచి జనాలు రావట్లేదని చెప్పి ప్రకాశం జిల్లా తీసుకెళ్ళాల్సిన అవసరం ఉందా నీకు? అంతేనా గురువు గారు? అవును, నీ అంతే. లోకల్ గా ఉన్నటువంటి మీటింగ్ వెళ్ళకూడదని వాళ్ళు దురా చేసుకున్నారు. నువ్వు వద్దాయా, మాకేం అవసరం లేదు, మాకు ఎలా మాకు ప్రభుత్వం బాగానే చేస్తున్నారు చెప్తున్నారు. ఆ ప్రాంత ప్రజలే రాకూడదని బాయ్కాట్ చేసే విషయం మీరు అంటున్నారు. జగన్మోహన్ రెడ్డి గారు చంద్రబాబు నాయుడు గారికి వార్నింగ్ ఇచ్చారు. ఇప్పుడు జగన్మోహన్ రెడ్డి గారు వార్నింగ్ ఉంది, చంద్రబాబు నాయుడు గారు భయపడాలా అని అనుకుంటారు జగన్మోహన్ రెడ్డి గారు. జగన్మోహన్ రెడ్డి గారు లాంటి వాళ్ళు ఎంతమందిని చూస్తుంటారు చంద్రబాబు నాయుడు గారు. అనేది పెట్టుబడిదారులు ఒక విధంగా భయపెట్టడం అనేది అంటే జగన్మోహన్ రెడ్డి గారికి ఉన్నటువంటి లక్షణమే అది. అంటే ఇప్పుడు రాష్ట్రంలో చంద్రబాబు నాయుడు గారు తీసుకొస్తే వాటికి డెవలప్ అయితే, అది పెరిగితే అది ఆయన పేరు వచ్చి దాని పేరు రాకూడదంటే వాళ్ళందరికీ వార్నింగ్ ఇచ్చి బెదిరించాలి. ఇలాంటి వెధవి ప్రపంచంలో ఎక్కడా ఉండరా? మెడికల్ కాలేజ్ విషయంలో అదే ఇచ్చారు. రప్ప అంటారు, లేదా నరికేస్తాం, పొడి చేస్తాం. ఇవన్నీ కొంత పబ్లిక్ ని కూడా కొంత భయాందోళన చేస్తే, ఇన్వెస్టర్స్ కూడా భయాందోళన చేస్తే. నా పత్తిగా నీలో చాలా చిత్రాలు ఉన్నాయిరా, ముందు ముందు చాలా చూపిస్తలే. కన్ను మూసి కన్ను తెరిచే లోపు 3 సంవత్సరాలు అయిపోయింది. అయిపోలేదు. జగన్మోహన్ రెడ్డి గారు కన్ను 3 సంవత్సరాలకు ఒకసారి తెరిచి ఒకసారి మోస్తారు కావాలి. మరి బట్ అట్లాంటిది ఏమైనా ఉండాలి. అంటే ఆయనకున్న కెపాసిటీకి ఆయన 3 సంవత్సరాలకు ఒకసారి కన్ను తెరిచి కన్ను మోస్తాడు, అంతే కదా. అంటే ఇప్పుడు వీడికనా మళ్ళీ 3 సంవత్సరాల తర్వాత అప్పుడు కన్ను తెరిచి కన్ను మోస్తాడు. ఆ టెక్నిక్ ఏందో తెలియాలి. జనరల్గా పదాలు వాడేటప్పుడు కొంచెం దాన్ని జాగ్రత్తగా వాడటం అవసరం.
ఈ సొసైటీ నన్ను సైకో అని ముద్రేసింది. సైకోనా? చూద్దాంలే. చూడటం కాదండి, మీరు చెయ్యాలంతే. సరే మీరు ట్రై చేస్తారన్నారంటే అది ఓకే అయిపోయిన